संदीर मेरे मासिकुनु चर्चकीय रूपवासी भारी नेडु मावूर कांडीरकाई मावूर पेकिनकाई इनके डगुगिर मन निर्बति साड़ा करिसे मनते बसके गिर नन इनके गिर वरो कांडीर रान सितो साड़ा बारी करिसे से बापू इव करिवाल वयस्की पद पाडिते कोटना कन मावूर अंदु बति नन इनके गिर वेस्टर मनतोन कि मावूर करितूर बतल कीसेर मनतरिते देव दरुम पेंदुन मरुंग सेर मनते ఖచ్చితంగా మరటు ఈ మీటింగ్ బగసూడ ఇరువల అవసరం అంత నేను మావ పరివర్త ఆయోకి సందిర్ పరివర్తక నేను మావ ధర్మత లెక్కతే మావ పేంద లెక్కతే పెర్స పేంద లెక్కతే మీటింగ్ కీర్సికును మావురు ఖచ్చితంగా మావ పేందున్ కాల్కరణ మావ పేంద దర్శనమున్ దాయన పేన్ బస్కే తేదంతస్కే ఖచ్చితంగా సొందివాయన నేను బవ పేన్కన మరట్ సొంది లక్షల లక్షల సొందిదా అంతటు నేను కనీసం టికెట్ సొంది దోసికుని మావ పేన్కన సొన్లే మా ఊరు నేను కరితూ ఊరుకునికి రాయపరిచేసలే కాబట్టి ఖచ్చితంగా మావ ధర్మದ ಬಾರೈತೆ ಮರಟ ವಿಹಾನಿ ಜರಿತಕ್ಕೆ ಈತಾನ್ ಜಾಗ ತಯಾರಾದಾಗ నేను ఈతాల ಜಾಗ ತಯಾರು ಕೀ ತರಿತಕ್ಕೆ మా ఊరు దాదాలు ఇరుకును రన్ కైకి జోడి కీసి వెళ్ళే ధన్యవాద వేస్తారు మనతో బారితకి దాదాలు ఇంకే సూడ్సేర్ మంత మావ సిర్పూర్ జైనూర్ లింగాపూర్ ఇవ్ మండల్ కనక మావ కోయ ಜಾತಿ ನನ್ನ ಸದರ್ ವೇಸ್ಟ್ చేయమంతం ఖాళీ మావ పరివార్త ఆయవకనే సదర్గా సందతునే వీస్కి వేస్ట్ చేయమంతం మావ కోయితుర్ నేడు సెల్లె అయితేకి బచ్విరోయ్ జను యేసుక్రీస్తు నెట్ సుడితారు ఈసరి ఎంపీ సాబత్ गोष्टी तेके మీకు సందీర్ వీడియో నా చూసి మనకి సమాజ్ బేకే సొంజర్మంత సందీర్ నేడు హల్లూలియా ఇంతే రామ్ రామ్ సెల్లె జై సేవా సెల్లె హల్లూలియా యేసుక్రీస్తును రోజు आयतवार सొంజి యేసుక్రీస్తు జైనూర్ తक चर्च మంతకి अगसली तेगिर इनके 50-60 जनिक बाईक वासिकू नगा वो ना येसु क्रिस्तु ना पूजता मावा कोया बाईक उदांता ना रोन पकत के मनते कि रोजी सूड से मनतो नहीं बदल की कर म्हणजे मावा पेंदा ऊर बेहंग रोह को वासी ऊरा पेंदा तुन वेहांतेरू मावा पेंदा तुन मराठ बस के वेहकटू आणि मावा पेंदा गित्तोर पवर मनता की इत पवर तुन मराठ सुडकी से अब बहुत दूसरो पेन कना सोंजे दूसरो धर्म ने सोंजे मनता मावा समाज सोनवल दांतोर माग बतल की इवल इनका ఈయన సొంజర్ సగం జాతి సొడి పదా నాడి మావ బతల్ కోయితుర బతల్ రహే మాయర్ ఇన్ వాళ్ళు విచార్ గిరే మర పెద్దలకు ఖచ్చితంగా ఇదన్న ఒక చర్చగిరికి ఎలా ఇంజర్ననిదు వినంతి కీసేమంతం మా పరివార తెండకు రాయ్ సెంటర్ మంతం నేడు ఖచ్చితంగా నన్ను రాయ్ సెంటర్ వాళ్ళు ఇరుకులు వేస్తారు మంతం ఈ జాగ్రత్తకు వేహవాళ్ళు భారీ ఈ జాగ వేహవాళ్ళ జాగకి రాందు ఆయో బతి రాయ్ సెంటర్ వాళ్ళు నేను బతికిరి ఉంది తీర్మానం గీతకే ఖచ్చితంగా అంత నేను పేకి दूसरा समाज ने सोंजे मंतंगिते राय सेंटर वाली बारी तीर्मानम कीसे मंतर నేను మాదాప్ను యూత్ కాండి మంతే రాయ్ సెంటర్ తా తీర్మానం పాస్ कीसी ఉంది జీవ సింగిర్ మాకు బోరమని బతై కినురా మా పేడిన్ బతై కినిత జౌక్సి పెక్కిండ్ పూరా సమాజ్ మీకు సపోర్ట్ మంతో మితే బారి జౌకుర్ మా కాండి చెల్లె మా ఊరే ఈక క్యాసే మంతే కాబట్టి బస్కే మరట్ ఉంది అక్కడ బస్కే ఉంది అక్కడ మా సమాజుల్ కరప్ కినే కుందే ఆయోస్ होते బస్కే మరట్ ఉంది సుద్రే మాయన్ లాసి अव पार्टिंग अव ओटकुन लासी ऊर पतंगी कीनते ऊर वेले लपंगी लीडर मनते काली ऊर ओटकुन लासी ऊर सुड़की काट बती जाति तुन नेडी चो करप की वली मनता की इवकुन बोर किया ना ఖచ్చితంగా ఈ పేందున్ బారేద బగైతే ఉదాంతటో పేందున్ బారేద బగైతే చర్చకి ఇంతటో అగ్గ నిర్ణయకి తప్ప ఖచ్చితంగా పాస్ అంత నేను తుడుకురగా చొరుందు ఆసేమంత ఇదరితకే మజిద్ నా ఊరు నిర్ణయకి ఇంతే బహరి అసలే వడుకు मस्जिद ना बदोयते पास कीनतर की अदेने बाहरी ऊरा माल कीनतर काबट्टी ऊरा गोष्टी उंदी मनंता थोड़ाट मस्जिद ना अल्लाह के कसम बोलूं बाहर कोई भी ये बात नहीं बोलना इंतर बाहर बाहरी ऊरा ऊरे चर्चा कीनतर नेन की पैसा पेंदा पुरडे मराठ पेन ना जागा ना चर्चा की काट पेंदा जागा ता मा ऊर कांडीर कुन बान वागी की काट मा वो कांडीर उन साड़ा बान कर उस काट ऊर कुन चोकोट ना सरी बान लाग उस काट और बान डगुर बान माने मायना चुडून का और बान मेलगना मा और कांडी उन चोकोट ना सरी ताकना इनवल उंदी गोष्टी विचारता गोष्टी बोर वेहाना ने भैया बाबल वेहाना की कांडीरकुन भैया बाबल वेस्टर सेलो समाज लो ठगुरे वेस्टर सेलो बोरे जात्योर पेतल वेस्टर सेलो ते कांडीरकुन बुद्धि बेंदल वायार सारा तास होते की समदो वेस्टर सेलो ओर ना और कांडी का अवांता आ करू सांतो रचोर इनकेटा साड़ा मंता मोदड़ दातना साड़ा सेलो ఖచ్చితంగా నన్కి వరో మాస్టర్ అన్న బతి వేస్ట్ చేయమంతం అవాంతా ఆన్ కరు సంతో ఒకటి రెండు కరు సంతో అచ్చోరే బతి ఓన్ తొకోడు వాయిన బుద్ధి ఈన్ వాగే మాన్రో బాపు దాదన్ దాదలీను బాబన్ బాబలీను बाईन बाईनु बयन बयनु बयना रोज काल करा बये नीव पेनांदू बावले नीवर पेनांदू रोज सक्रे तेची नुम काल करा नी बसके गिर पेरसा पेंदा आशीर्वाद मंदर इंजर चोबतां गोष्टी बोरवे हंतो
रोतूर माव समाजनूर वेहलागार माव पेंदा जागतग वेहलागार माव पेरुसा पेंदा बसकैते मीरे मांतटो अग्ग बुद्धि वेहलागार अग्ग समदीरु माव सगातुन मरट तोकोंड सरी तो हलागार अस्के नूर गय बाबलिर्गे वासी कांडिरु कुनगिरे रंड गोष्टी तोकोंड नावे हनिरस्के वायुवल तरमनूर कांडिर्तिर वायुवल ಈ రోజు నాకుంది తొక్కొండ సరి తాకనిరింజరే నావ మనసింజర మంత దాదలి అదేం లాసి ఖచ్చితంగా మరటు మావ పేన్కున్ మాత్రం మరటు ఖచ్చితంగా ఉంది తొక్కొండ సర్దే ఓయన అని బిహెంకి మా ఊరు మాయనలీర్ మావ సమాజ్నూర్ మావాయ్ పేందగ కాల్కరణ మావాయ్ పేంద సరి సాకన వీరు యేసుక్రీస్తునురు ఊరు బూర్తే వీరుగా ఊరుగా సొత్తే మాత్రం వాయువల్ ఈ రోజు నా దినం మాత్రం వెళ్ళే కరాబా ಅಂತ ಹೇಳಿದ್ರೆ ನನ್ನ ಸಂದರ್ಭంగా వేస్ట్ చేయమంటాను మలుంది బతలి జరిగితే నేను మావ పరివార్తగా ఉంది రూపాయి వీరికి చేయమంటుంది పాలసీ మావరు దగ్గర దాదాలు ఇత్తెడతా పాలసీ వడకిలే ఉంది ఈ రూపాయ రోజు ఉంది ఈ రూపాయ ಅದು 1 ರೂಪಾಯಿ ಬಚೋರ್ ಮೇಲೆ ಕಾಮ್ಕಿಂತ ಅದು 1 ರೂಪಾಯಿ ಬಹಾನ್ ಜಮಕಿಯನ ನಿಮ್ రోజు ఏర్తుం సికును ఖచ్చితంగా 1 రూపాయకును పేందాకు సొంది 1 రూపాయి గుడిదాగా వాట అని పేందా కాల్కర అది రూపాయి బతల్కింత साल में 365 रुपया जमा कींता అని బిహేంకి నీవ దిమాకున్ బతల్కింత రోజు పేందున हेतु की संता రోజు పేందున हेतु कींती ఏ తుంత బరోబర్ నీ दूसरो हेतु आयो నీవ పేంద हेतु ಅಂತ ఖచ్చితంగా నేను రూపాయి వాడమకితకే నా పేందు నేను కాల్ ఖర్చులను సాల్దా నిమ్ లెక్కకినే 365 रुपया నాచిలగితకే నేను బతో రోజుకు నీవ పేందు हेतु कीचಲು ఏ తుంసి నీవ నీక్ करे ಮಾತ ಇದನ್ನ ಗಲ್ತಿ ಕೊಂಡು ಫಲಾನೆ ಚೋರೋಸ್ ಮನ್ పేందు हेतु कीचಲು ಇದನ್ನ ಪಾಪದಿಂದ ಕಣಿಕಿಕ ಇವ ವಿಚಾರ ಅಂತ ಖచ్చితంగా ಅದಕ್ಕೆ ఎవరైతే విచార कींतरो पेन ఖచ్చితంగా చూడంత చొకొడ్న విచార వాలేన్కు ఖచ్చితంగా पेन నేను నీ కష్టం ಆಗಿರಬೇಕು ನೀವು ಕಾಂಡಿನ ತಕೊಂಡ ಸರಿತೋ ಅಂತ ನೀವು ಕಾಂಡಿನ ತಕೊಂಡ ಬುದ್ಧಿతో ಅಂತ ಇದಕ್ಕೆ ನಾವು ಮನಸ್ಸು వేస్తామంట వాళ్ళని అదేలాసి ఖచ్చితంగా మావ సమాజ్ నేను నా పరివార ఆయోకి నా పరివారతో నేను తొకొండ సరితే తాకుసోలి దాదాలి నేను పుడితేరికి నేను నా పేంద గియట సొత్తోనికి నాన్న పబ్లిక్ను చూసి నన్ను పరేషాన్ అవుతాను నా సేలాక్ మియకు మా పరివార్తన సేలా మియకు వాత బూందో కొత్తము నా పేందుల్లాసి మా దాదర పేందుల్లాసి సీంతో మొయిదే సీతకే 65,000 ಬೂಂದೋ ಕೊತ್ತ ಮಾಕ್ ಸೀತಂಗಿತೆಗೆ ಅತೊಡ ಕುಸುಂಡೆ ಮಾಕ್ ಬತಲ್ಲಾಗರಿನ ವನ್ನ ಕುಂಡ ಗುರು ವಿಚಾರ ಕಟ್ಟಕ್ಕೆ ಬೈತೊಗೊಂಡ ಸಂತೋಷಂ 65,000 ಬೂಂದಿ ಕೊತ್ತము పేందుల్ పరోడ సీతం సేలాక్ మియక్ మావ ఇచ్చో రీతలు బుద్ధి బోర్కు వేస్తారు మంతరు మా ఊరు మున్ని మనవలి వేస్తారు మంతే ఇవి गोष्टी निके बारी वेहांतनु नाव आयोकी ना परिवार आयोकी नाव समाज नाव जाति नाडू सगನ ಸಂದು ಪೇಂಕನಗ ಇದು ವಿಚಾರವಾಯನಿದರೆ ನನ್ನ ಈ गोष्टी ನನಗೆ ವೇಸ್ಟರ್ ಮಂತನು ನಾವು ಸಮಾಜನ ನಾಡು ಸಗನ ಪೇಂಕನಾಗೆ ವರೋರ್ಗಿ ಕಲ್ಲುಂದಿ ಬಿಸ್ವಾಯಿಂದ ಜಾಗತ ನನಗೆ ವೇಸ್ಟರ್ ಮಂತನು నేను ನಾವು ಸಮಾಜ ಮಾವ ಪರಿವಾರ ತಗಗ ಹೋದ್ರೆ ಕೂತ್ತೆಗೆ ಇಷ್ಟುವೆ ರೂಮಲ್ वाले दादन लेन के जवा ಅಂತ वो रूमाल वाले दादन के जवा ಅಂತ वो डुडू वाले ने एक बतन की दिन वाले के जवा ಅಂತ बदिस इन मनवली पब्लिक हजारों पब्लिक मते की वरोगी के बोना लొల్లి కేంద్రవాయో బతే కేంద్రవాయుతకే నాకు విచిత్రం అనిపిస్తుంది ఇచ్చర్ సోబత జాగకి ఇన్వాల్వ్ करे మాసేమంట ಅದೇ ನಾಸಿ ಪ್ರತಿ ಜಾಗ ಈ ತರ ವಿಚಾರವಾಯಾರ್ತೆ ನಾ ಸಮಾಜ ನಾಡಿ ಸಲೆ ಮೊನ್ನೆ ಸಲೆ ಪಿರ್ನೆ ಬಂಟಿಗಿರಿ ಹುಂದಿಗಿತ್ತು ಬತಿ ಖచ్చితంగా ఉంది తొకొన్న సరిరాగార్ తొకొన్న పేంద సరి పియార్ అని బెహంకి ప్రతి వరో సమాజ సుద్రాంతుల్ లాసి మున్నే వానూరిన వల్గిరే నాకు విచారవాసేమంత కాబట్టి ఇవరణ गोष्टी వేస్తేమంత दादाली बता इन मत नन बोने बता इन वलसले प्रति दूसरो समाज ना मात्रम ఖచ్చితంగా యేసుక్రీస్తునే గీకే వాతకే మన బాసి పుడవల్గిర అవసరం అంత మావా పెన్కు మరము సంతే